আচ্ছা দোস্ত, এই তোরাত্তু কিন্তু আঁর বিয়ার সময় মধ্যে সার্বক্ষণিক তাহা ফরিবো। ও আল্লাহ। আঁরা কিন্তু মার্কেটিং গরি দন ফরিবো। তোর মার্কেটিং, তোরারে আঁই বেগ্গুনরে মার্কেটিং গরি দিম না বেডা। ইল্লাই আল্লাহ তুঁই আঁরে। এই জুনাইয়া, তুই হডে গেলি দে? আরে আঁর মামু উগ্গা মারা গেইয়ে দে ন না, ইতারে হইলাম তো আঁই। ও আচ্ছা, ইতে না আঁরে হইল। তোর মামুয়ে বেডা বারাই মাইয়াফোয়া চাইতো যাইতে এদিন মইত্তো হইয়ে দে না। তোর মামুয়ে ল্যাং ফরান লই ধরফরা ধরফরা দুই এক্কান ফরান মইত্তো, অন্তত তোরে আঁই লই যাইতাম। তোরা তো জানস দে, এই এলাকার মধ্যে আঁর বউত বন্ধু আছিল। ফইলা আছিল দে মোর্শেদ্দা, নাজিম্মা, আমজাদ্দা, ইতারার লগে গইজ্জিলাম। উনর লুচ্চামির হারনে আঁই ইতারাত্তু দূরে সরি গিয়ি গই। একমাত্র বন্ধু রাক্কি দে বাবুইয়ারে দে তোরে। তে এহন আঁর মাইয়া চাইতে যাইবার সময় মধ্যে আঁই তোরে ন ফাইলাম। শেষ পর্যন্ত আঁরা দুই বন্ধু গিয়ি। তুই সহ গেলে বেডা, তুই এক্কানা মাইয়াফোয়া চিনস দে মানুষ। তুই মাইয়াফোয়ার ইক্কা চাইতে চাইতে লেডা গইয়স গই দে মানুষ। তইলে তোর তো অভিজ্ঞতা ভালা। চিন্তা গইজ্জিলাম দে তুই চাইলে তুই বুঝিত ফাত্তি। না, ইয়েন ঠিক আছে। ও ভাই, এহন মানুষ মরনর তো হনো ডেট দি ন মরে। আঁই চিন্তা গরি দে আজিয়ে মইজ্জে দে তো সারা গিয়ে। তোর বিয়ের সময় ফাইলে তো আঁরা এক্কেবারে ন ফাতি। কারণ তুই বিয়ে কি এন গরি গরিবি না ওরা? তুই আজিয়ে ন হবো, সনবতে চাইছ তে দিন হারাই ফেললস, হ্যাঁ? কিন্তু বিয়ের সময় যদি আঁর মামুও মরতো, আঁর মামু ছাড়া আর এই দুনিয়ার মধ্যে আর কেউ ন আছিল। আর তো তোর বিয়েতে ফালাই আঁর মামুর জানাজা লই দুরন ফইত্তো ভাই, শুকরিয়া আদায় গর, আঁর মামু দে এদিন ন মরে। তুই ন হাঁদিস, ন হাঁদিস, ও ভাই, আর ন হাঁদিস, আঁরা বুঝির, বুঝির, তোর দুঃখ বুঝিত ফাইজ্জি। আর ন হাঁদির, এই দুনিয়ার মধ্যে যিবা একমাত্র আপন আছিল, হয়তো দুরা দুই মাত্র আপন, ইবা আছিল দে একমাত্র আপন উডো, ইবা ফালাই আঁরে গেইয়ে অই স্বার্থপরর মতো। তোরাও যে আঁর লয় থাবি, ইয়েনর গ্যারান্টি ওয়ারেন্টি আছে না ভাই? দেহ না, তুই তোর মামুরে বেশি ভালোবাসিস তো, হাইনতে হাইনতে গলা অদ্দা বাই ফেলাইয়ি। আচ্ছা, জুনা, এহন হতা ইন বাদ ভাই, ওই আঁর কিন্তু বিয়ার তারিখ ফরি গিয়ে গই, 30 তারিখ মেহেদি আর ডিসেম্বরর 1 তারিখ কিন্তু বিয়া। আচ্ছা, আবার মাইয়ার বাফে শর্ত এক্কান দিয়ে, হ্যাঁ। মেহেদি বলে আঁর ঘরত গইত্তে ন, মাইয়ার বরর মধ্যে মাইয়া দায় এক লগে মেহেদি গরা ফরিবো, বুঝছস না? আঁই ভাই দুশ্চিন্তাত ফরি গেই। আঁর মামু মরণর টেনশনে, হনো তোর বিয়ার ডেট অইলে আঁর মরণর ডেট ফরি যার না বাডু। দাঁড়া, ন মরিবি বেডা। তোর নান গেডি কুত্তা, যুন লেডি কুত্তা, উন সহজে ন মরে। আচ্ছা, বাদ দে, হতা এহন বাদ দে। ওই তোরে যিয়ান হই মাথাত রাবি, তোর অইলে আঁর একমাত্র বন্ধু, বিয়ার মধ্যে বউত। ঠিক আছে, কল দিয়ে হন, আঁই এক্কা চাই। বিশ্রী হারবার, হতার মধ্যে ফোন দে দেখিন। এই, আস্তে, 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 আঁর কলি, কলি, কলি কল দিয়ে দে। হ্যালো, কলি। এই তো, ওই আমি আছি দে, আমার বন্ধু বান্ধবর লগে হতা বলতেছি। এই কি তারা ওরা? কলি তলি হন? কলি মানি ন বুঝস? কলি মানি বলিয়ারি, মানে বলি দি ফেলাই দি। তে যিবারে চাই আইস্যে মাইয়ে, ইবার নাম, ইবারে বলে আদর গরি নাম রাইক্যে দে বলে কলিজা। কলিজাত্তুন যারে জারি ফেলাই দিয়েরে, বলে ডাহে দে বলে কলি। ও, বুঝছি, মানে ছোড গরি ফেইল্যে দে। ছোড গরি ফেইল্যে। না, এহনর যুগত মধ্যে মেয়ে অক্কল হস্য যেনে ছোড গরি ফরের, ইতাত্তু শিক্ষা দেরি, নামও ছোড গরি। ওরা, আঁত্তু লাদ্দা মরে আরাই দি, মরি গিয়ে দেই। ইতারে আরাই দি, বউ ফাই দেই। চল, জীবনান তেজপাতা ওডো। চল, চল, তোর গলা ভাই গিয়ে সুবিলে দন তোরে এক কাপ চা হাবাই লই আই।